އަލަށް ނުކުމެގެން އުޅޭ ފިލްމެއްގެ ވާހަކަ އިނގޭތޯ. ވަރަށް އާ ކުދި ބަޔަކު، ވަރަށް އާ ފިލްމް އިންޑަސްޓްރީއަށް ވަރަށް އާ ފަންނާނުންތަކެއް މި ކުޅެވުނު މި ފިލްމެއްގެ ވާހަކަ އިނގޭތޯ. އެހެން ނަމަވެސް ވަރަށް ހުނަރުވެރި ކުދިންތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން ދިޔަ ފިލްމެއް. މިހާރު ދެން މިވަރަށް ބުނީމަ އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ބެލުންތެރިންނަށް ވެސް ސާފުވާނެހެން. ދެން މިވަގުތު މި ފިލްމާ ބެހޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ވަރަށް ޒުވާން ޑައިރެކްޓަރެއް އިނގޭތޯ. މި މޮވާން މޫސާ ޝަފީގް ފިލްމްގެ ޑައިރެކްޓަރ، ފިލްމް ދޯދި ދަ މޫވީ. އެހެން ކޮބާތޯ ރޭގަ މި ޕްރިމިއާ ނައިޓް އަޅުގަނޑަށް މި ފެނިގެން މި ދިޔައިރު ކޮބާތޯ މިހާ ދިގު ދަތުރެއްގަ މި އުއްމީދު ކުރި ގޮތާ އެއްގޮތަށްތޯ ކުރިއަށް ދިޔައީ؟ ޕްރިމިއާ ނައިޓް ހަމަ ހީކުރިހާ ވަރަށް ކީއް ހަމަ ހުރިހާ އެކްސްޕެކްޓޭޝަން ބީޓްވި. ދެން ހަމަ އަނެއް އަދި ފުރަތަމަ ޕްރިމިއާ ދޯ، އެހެންވެ އޭތި ހަމައަކަށް އެޅުމުގެ އެކޭ ހުރިހާ ބިޒީކަން އެކަމު ތެރޭގަ އެކޭ އަސްލު އަޅުގަނޑަކަށް ނުލިބުން މި އެއްޗެއް އިހުސާސް ކޮށްލަން ވެސް ވަގުތެއް ދޯ. ރޭގަ ގެޔަށް ގޮސްލާފަ ކަންނޭނގެ އެއްޗެއް އިހުސާސް ވީ. ދެން ވަރަށް ގިނަ ބަޔަކު ރޭ މި ފިލްމް ބަލާފަ މި ސޯޝަލް މީޑިއާ ވަރަށް ބައިވަރު އިނގޭތޯ ކޮމެންޓްތައް ދޫކޮށްލައްވާފަ. ދެން ދޫކޮށްލައްވާފަ ފިލްމުގެ މި މޮޅު ވާހަކަޔާ ފިލްމުގެ މި ފަންނާނުން އަދި އާކަމުގަ ވިޔަސް އެކަން ފާހަގަ ނުވާ ވާހަކަ މި ވަރަށް ގިނަ ބަޔަކު ފާހަގަ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ފިލްމަށް މި ފަންނާނުން ނެގިއިރު ވިސްނި ކަންކަމަކީ؟ އެއީ ހަމަ އެކަން ހަމަ އެކްޓް ކުރަން ހަމަ ފިލްމު ކުޅޭ ހިތްވާ ކުދިންނަށް އެ ފުރުސަތު ދިނުން. އެ ކުދިން ހޯދިއިރު މިކޮޅުން ބެލި. އެ އަނެއް އެހާ ޒުވާން ކުދިން ފިލްމެއްގެ ކާސްޓް ކުރާއިރު އަނެއްހެން އިންޑަސްޓްރީގަ މި އުޅޭ ހުރިހާ އެކްޓަރުންނަކީ ވެސް ހަމަ ތަންކޮޅެއް މަތީ، އޭޖު މަތީ. އެހެންވެ މި 18، 19 އިޔާ އޯލްޑް ކުދިން ކުޅެލަން އަޅުގަނޑުމެން ބޭނުން ވީހާވެސް އޭޖާ ކާރި ހަމަ އަސްލު އެކްޓަރުން. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ރޭ ފިލްމު މި ބެލި ފަރާތްތަކުން ލިބުނު ފީޑްބެކަކީ؟ ހަމަ ވަރަށް ފުރިހަމަ އަޅުގަނޑު އަނެއް ހަމަ އެކި ފަރާތްތަކުން އެކި ޚިޔާލުތައް ހުށަހަޅާފަ ވާނެ. މި ފާހަގަކޮށްލެވޭ ބައެއް ކަންތައްތައް ހުންނާނެ. އޭގަ ހަމަ މި އެކްޓަރުންގެ އެކްޓިވެސް ހަމަ ވަރަށް ނެޗުރަލް އޭ. ހަމަ މި ވަކި މި ކުޑަކުދިންނެއް ނޫން، އެކަމް މި ހަމަ މި މަންމަމެން އޭޖު މީހުންނަށް ހަމަ އޭގަ އުޅޭ އެ މަލް ކެރެކްޓަރގެ މަންމަގެ އެ ވާހަކަ ރިލޭޓް ކުރެވޭ ވާހަކަ. އަނެއް ހަމަ އަޅުގަނޑުމެން މި ފިލްމު ހެދިއިރު އޭގަ ހިޓް ކުރަން ބޭނުން ހުރިހާ ޕޮއިންޓެއް އަނެއްހެން ރޭގަ ލިބުނު ފީޑްބެކުން ހީވަނީ އެކަން ވެއްޖެހެން. ދެން އަޅުގަނޑު މި ބަލަނީ މި ކުރިއަށް އޮތްތަނުގަ ވަރަށް ޒުވާން ޑައިރެކްޓަރަކަށް ވުމާ އެކުގަ މި ލިބިގެންދިޔަ މި ޚިޔާލުތަކާ މި ހުރިހާ ކަމަކުން ހަމަ ގައިމުވެސް އިތުރަށް މި ކުރިއެރުމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ފުރުސަތަކަށް ވެގެންދާނެކަން. ދެން މި އަޅުގަނޑު ހަމަ ޒުވާން ޓީމެއްގެ ވާހަކަ މި ދައްކަނީ. ވަރަށް ގިނަ ބަޔަކު މި ފިލްމާ ދޭތެރޭގަ ވަރަށް ބޮޑެތި އުއްމީދުތަކެއް ކުރި އިނގޭތޯ. ތަފާތު މޫނުތަކެއް ފެންނާނެ ކޮން އިރަކުންބާއޭ މި ފިލްމީ ދާއިރާގަ. ދެން މިހެން އަޅުމެން ކިޔަ ކިޔާ ހުއްޓާ އިނގޭތޯ ވަރަށް ޒުވާން ޓީމެއް އަޅުމެންނަށް މި ފެނިގެން މިދިޔައީ. މި ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ޒުވާން ޓީމަކާ އެކީގަ ހަރަކާތްތެރިވީއިރު ކުރެވުނު ތަޖުރިބާއަކީ؟ އަނެއް މި ޓީމުގެ ބޮޑު ބަޔަކީ އަނެއް ޒުވާން ޓީމެއް. އެކަމް ޓީމު ތެރޭގަ ހަމަ އުޅުން ހަމަ ކުރިން ހަމަ ފީޗަރ ލެންތް ފިލްމް ހަދާފަ މަސައްކަތް ކޮށްފަ ތިބި ހަމަ ވަރަށް ވެޓަރަން އިންޑަސްޓްރީ މީހުން. އަނެއްހެން އެ މީހުންގެ އެކްސްޕީރިއެންސާ އެ މީހުން ކާރިން އެ ދަސްވި ހުރިހާ އެއްޗެއް މި އެ ޓީމުގެ މަސައްކަތް ކުރި އާ ކުދިންނަށް، އެ ކުދިންނަށް އޭތި ޕާސް ޑައުން ކޮށް، އެ މީހުންގެ އެ ސްކިލްތަކާ ހުރިހާ އެއްޗެއް ވަރުގަދަވެ. އެގޮތަށް އަޅުގަނޑު ބުނާނީ ހަމަ އެ ކުދިން އަލަށް ސެޓަކަށް އައިސް މަސައްކަތް ކުރިޔަސް މިހާރު އެ ފިލްމު ނިންމާފަ އެ ތިބީ ހަމަ ވަރަށް ކޭޕަބަލް މި ޓީމެއް އުފެދިފަ. ދެން ތިހާ ޒުވާން ޑައިރެކްޓަރަކަށް ވުމާ އެކުގަ ވަރަށް ގިނަ ބެލުންތެރިން ވެސް ހަމަ ގައިމުވެސް އަޅުގަނޑަށް އެނގޭ މި ކޮށްލަން ބޭނުންވެފަ ތިބޭނެ ސުވާލެއް. ކޮބާތޯ އަސްލު ފިލްމެއް މި ހަދަން މައިގަނޑު ގޮތެއްގަ އެންމެ ފުރަތަމަ ވިސްނުން އައި ގޮތަކީ؟ ވަކި މި ފިލްމުތަ ނޫނީ ހަމަ އެއްވެސް ފިލްމެއް؟ ދެން ދޯދި ފިލްމު ދެއްތޯ އަޅުގަނޑު ވާހަކަ މި ދައްކަނީ. ދޯދި ފިލްމު މި މުޖުތަމަޢަށް ނެރުމަށްޓަކާ މި މައިގަނޑު ގޮތެއްގަ މި ސްޓޯރީ، މި ވާހަކަޔާ، މި ދޯދި ކީ ސަބަބަކީ ވެސް ވަރަށް މުހިންމު ވާހަކައެއް އިނގޭތޯ ބެލުންތެރިން އެނގެން ބޭނުންވާނެ. ކޮބާތޯ؟ ދޯދި ނަން، ދޯދިގެ އަސްލު އެ އަންޑަލައިން ސްޓޯރީ، އެ ސެޓިން އެ ހުރިހާ އެއްޗެއް އެ އަޅުގަނޑުގެ ވާހަކައެއް ނޫން. މިހާރު އެ ސްކްރީނު ފެނިގެންދާ އިވެންޓުތަކަކީ މި އަޅުގަނޑު ލިޔެފަ. އެކަމަކު އެ އަންޑަލައިން ވާހަކަ އެއްކޮށް އައި ނަމެއް މި ދޯދިއަކީ. ދެން އަޅުގަނޑު އެ ވާހަކަ ކިޔާލާފަވެސް އަލުން ވާހަކަ ލިޔެފަވެސް ހިތަށް އެރީ އަނެއް ނަން ވަރަށް ގުޅޭ ވާހަކަ. އެ އަޅުގަނޑު އޭތި ދޭހަކޮށްލާނެ މި ފިލްމު ނިމޭއިރު ފެންނާނެ އަނެއް ހޯޕް ކޮޅެއް. އަޅުގަނޑު ދޯދި ދޭހަވާނެ އެކެ ރޭ އޮފް ލައިޓް، ހަމަ ރޭ އޮފް ހޯޕް އެކަހަލަ އެއްޗެއް ގޮތަށް. އެހެންވެ އަދި ފިލްމް ބަލާލީމަ އަޅުގަނޑު އޭތި ފެންނާނެ. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އިނގޭތޯ ހަމަ ތި ފިލްމަށް އިރާދަކުރެއްވިޔާ މި ޓިކެޓް ނަގާފަ ވާނެ ދެން މި ފިލްމު ބަލާލާފަ އަޅުގަނޑުވެސް މި ކޮމެންޓް ދޭނަން. ހަމަ ގައިމުވެސް މި ފެންނަ ފެނުމަށް ވަރަށް ކަމުދާ މި ޓްރެއިލާތައް ވެސް އަޅުގަނޑު ފެނިގެން ދިޔަ އިނގޭތޯ. ވަރަށް ބަލާލާ ހިތްވާ ގޮތަކަށް މި އެތުރިފާވާކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. ދެން މި އަޅުގަނޑު މި ވަރަށް ގިނައިން މި މުއާނުގެ ވާހަކަ އަޑުއަހާފަވާ އިރު، ދާއިރާގަ ވަރަށް ތަޖުރިބާ ހުރި ބޭފުޅެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ބައެއް ފަރާތްތަކުން އެބަ ސިފަ ކުރައްވާ އިނގޭތޯ. މި ދާއިރާ ނުކުންނެވި އިރުގަ މި ފިލްމުގެ ކުރިން މައިގަނޑު ގޮތެއްގަ ކޮން ކޮން ކަންތައްތަކަކަށްތޯ މި ފިލްމުގެ މި ވާހަކައިގެ ވާހަކަ އަޅުމެން ދެންމެ ފާހަގަކޮށްފި ދެއްތޯ. ދެން ކުރި އިރު މައިގަނޑު ގޮތެއްގަ މި ދާއިރާ ނެރުމަށްޓަކާ މި ކޮން ކަހަލަ ތަޖުރިބާތަކެއްތޯ ކުރެއްވީ؟ އަޅުގަނޑު ކިޔަވާ ނިމިގެން ހަމަ މާލެ އައިގޮތަށް ފުރަތަމަވެސް ނިންމީ ހަމަ ވީހާވެސް ގިނަ އެކްސްޕީރިއެންސް ހޯދާފައި މިކަހަލަ މަސައްކަތެއް ކުރާނީ. މިހާ ބޮޑު މަސައްކަތެއް. އެ ދެން އަޅުގަނޑު މަސައްކަތް ކުރާއިރު އިންނަ އެ ވޯކް އެތިކް ދޯ، އަޅުގަނޑު ކަމެއް ކުރަންޏާ އެކަން ކުރަން ޖެހޭނަމަ ވީހާވެސް ފުރިހަމަކޮށޭ. 100% ދީގެން. އެހެންވެ އެކަމަށް މި ފިލްމް ދޯދި ހަދަން ތައްޔާރުވުމަށް މި ފުރަތަމަ މި ހެދީ ކުރު ދެ ފިލްމު. އެ ދެ ފިލްމު މި ނެގި އެކްސްޕީރިއެންސް އެއްޗިއްސުން މިހާރު މި ސަބާސް. ދެން ހަމަގައިމުވެސް ފިލްމެއް ކާމިޔާބު ކަމާއެކުގަ ނިންމާލެވޭނީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކުގަކަން ޔަގީން. ދެން ޓެކްނިކަލް ގޮތުން ކޮން ކޮން ފަރާތްތަކެއްގެ އެހީތެރިކަމެއްތޯ ލިބިފަވަނީ؟ އަނެއް މި ދޯދި ފިލްމު އަނެއް ޕްރޮޑަކްޝަންގަ ބޮޑަށް މިއުޅެނީ ހަމަ އަނެއް ޝެޕަރޑް ސްޓޫޑިއޯ. އެކަމް އޭގެ އިތުރަށް އަނެއް އޮކްނޯޔާ، މަދަޝިޕްއާ މި ދެ ސްޓޫޑިއޯގެ އެހީއާ އެމީހުންގެ މި އެތާ މަސައްކަތް ކުރާ މީހުންނާ އެމީހުންގެ އިކުއިޕްމަންޓާ އަނެއްހެން ތިން ސްޓޫޑިއޯ ގުޅިގެން ކުރެވިފައި މަސައްކަތެއް މި. އިތުރު ދެ ސްޓޫޑިއޯ ނުލާ މި ކަމެއް އަސްލު ނުވާނެ. އެމީހުން ފަޅިން ލިބުނު އެހީ ހަމަ ވަރަށް ވަރަށް މުހިންމު. ދެން މި ރަށްފުށުގެ ބޭފުޅުން ވެސް މި ފިލްމުތަކަށް ވަރަށް ގިނައިން އެބަ ލޯބި ކުރައްވާ. ކޮބާތޯ މި އެފަރާތްތަކަށް އޮތް ފުރުސަތަކީ މި ފިލްމު ބަލާލުމަށްޓަކާ؟ ދެން އަޅުގަނޑު މި ހުރިހާ ހަމަ ބައިވަރު ރަށްރަށުން އެބަ ހަބަރުވޭ. އައިސް އަޅުވަދޭށޭ، އަޅުވަދޭށޭ. ދެން އަޅުގަނޑު ބުނީ، އަޅުގަނޑު ހަމަ އެކަނި މިކޮޅުގެ ޕްރިމިއަރ ކަންތައް ނިންމާފައި އަޅުގަނޑު ތިކަމާ އުޅެވޭނީ. މިހާރު ނިމުނީމަ، މި ބަލަނީ މި ވީކެންޑް ތެރޭގަ މިއަދުން ފައްޓައިގެން މި އެންމެންނަށް ހަބަރެއްވެ. އަނެއް ރޯދަމަހުގެ ކުރިން އިރާދަކުރެއްވިޔާ ހަމަ ވީހާވެސް ގިނަ ރަށެއްގަ ފިލްމު އަޅުވާލެވޭތޯ. ދެން ފިލްމު އަޅުމެންނަށް ބެލުމުގެ ފުރުސަތު ކިހާ ދުވަހަކަށް ލިބިގެން ދާނެތޯ؟ މިހާރު ދޯދި އޮލިމްޕަހުގަ ކުރިއަށްދާނެ މި ފެބްރުއަރީ 15 ހަމަ. ފެބްރުއަރީ 15 ހަމަ. ކިހިނެއްތޯ ޓިކެޓް ނެގުމުގެ ކަންތައް؟ ކައުންޓަރަށް ދުރުވޭތޯ ނޫނީ؟ ޓިކެޓް ނަގަން ހަމަ އޮލިމްޕަސް ކައުންޓަރަށް ދުރުވޭ ނޫނީ އަޅުގަނޑުމެންގެ ހޮޓްލައިން 7353711 އަށް ގުޅުއްވާ މެސެޖްކޮށް، ވައިބަރ، ވަޓްސްއެޕް، ޓެލެގްރާމް އިންނަ ނޫނީ އަޅުގަނޑުމެންގެ ވެބްސައިޓް dodithemovie.com އަށް ގޮސް ހަމަ އޮންލައިންކޮށް ބުކް ކޮށްލެވޭނެ. ދެން މިގޮތަށް ބައްދަލުވީމަ މި ހަމަ އަހާލާ ހިތްވާ އިތުރު ސުވާލެއް އިނގޭތޯ. މި ކުރިއަށް ހުރި މަސައްކަތް ނުވަތަ އިތުރު ފިލްމަކާ މެދު ވިސްނުން ގެންގުޅެނީ ކިހާވަރަކަށްތޯ؟ ދޯދި ހަމަ ޝޫޓްކޮށް ނިމުން ގޮތަށް އަޅުގަނޑު ދެވަނަ ފިލްމު. މަސައްކަތް ފެށީ ދެއްތޯ؟ މަސައްކަތް ފެށީ. އެ ހުއްޓުމެއް ނޯންނާނެ. ދެން ސަޕްރައިޒެއް ގޮތުގެ ބާއްވާނެ ދެއްތޯ؟ ދެން އަނެއް ހަމަ މި ދޯދި ފިލްމާ ބެހޭ ގޮތުން ހަމަ އިނގޭތޯ. މި ދޯދި ފިލްމާ އަމިއްލަ ދިރިއުޅުމުގެ ތަޖުރިބާޔާ، އަޅުން ފިލްމުގެ ކުރިމާރާކަށް ނެތި އިނގޭތޯ. ފިލްމު ބައްލަވާ ފަރާތްތަކަށް ދެއްތޯ. ދެން ކޮންމެވެސް ވަރަކަށް އެގޮތަށް ވިސްނި އިރު، މި އަމިއްލަ ތަޖުރިބާގަ މި ފިލްމުގަ ދައްކުވާ ދޭނީ ކިހާ ވަރަކަށްތޯ ހަމަ އަހާލާ ހިތްވަނީ. އަޅުގަނޑު ބުނާނެ ހަމަ 10%. 10%. އާދެ. އަމިއްލަ. އާދެ، ދޯދިއަކީ ހަމަ ދެ އަންހެން ރައްޓެހިންގެ ވާހަކަ ދެއްތޯ. އާދެ. އެހެންވެ އަޅުގަނޑަކަށް އޭގެ ވާހަކަ ނުދެއްކޭނެ ދޯ ފިރިހެނަކު ވެހުރެ. އެކަމަކު އަނެއް އޭގަ ބޮޑަށް މި އިންނަނީ ހަމަ އަޅުގަނޑު މާލޭގެ އެހެން ބޮޑުވަމުން އައިރު، އަޅުގަނޑު ވަށާ ތިބި ކުދިންނާ މި އެންމެންގެ އެމީހުން ގޯތުރޫ ކޮށްފަ ހުރި އެކްސްޕީރިއެންސްތަކާ، އެމީހުންގެ ރައްޓެހިންނާ، އޭގެ އެކި މީހުން އެ ދިޔަ އުނދަގޫތަކާ އެ ހުރިހާ އެއްޗެއްގެ ވާހަކަ އިންނާނެ އެކުލަވާލާ. އަނެއް އަޅުގަނޑު އެހެން މާ ޕާސަނަލްކޮށް ލިޔާ މީހެއް ނޫން މީ. ހަމަ އަޅުގަނޑު ހަދާ ފިލްމެއް މި ބުނި ނުވެއްޖެހޭ އަޅުގަނޑު ލިޔުން އެއްޗަކަށް ވެސް ވާހަކަ. އެގޮތަށް އެކަހަލަ ޕާސަނަލް ގުޅުމެއް މާ ބޮޑަކަށް ނީންނާނެ. ދެން އަނެއް މި ފިލްމުގެ ޝޫޓިން ކުރިއަށް ދިޔައިރު މި ހާއްސަ ދުވަހެއް އެބަ އިންތޯ އެންމެ އުނދަގޫވި ދުވަހެއްގެ ގޮތުގަ؟ އެންމެ އުނދަގޫވި. ދެން މީތި އެހާ އަނެއް އިންޓްރެސްޓިން ނުވެދާނެ އެކަމް މީ ހަމަ. It's okay. ފިލްމު ފައްޓާ ކޮޅު އިންނާނެ އަނެއް މި ދެކުދިން އަނެއް ވިލިނގިލި ބީޗް މަތީގަ. އެކަމަކު މި އަޅުގަނޑު މި ޝޫޓް ކުރި ދުވަސްކޮޅެއް ހަމަ ވަރަށް ވިއްސާރަ ދުވަސްކޮޅެއް. އެތަނަށް ހަމަ ދެތިން ފަހަރު އަޅުގަނޑުމެން ދާން ޖެހުނު މުޅި ކްރޫ އެއްކޮށް މާލެން ވިލިނގިއްޔަށް އެހެން ތިން ފަހަރު ދާން ޖެހުނީތީ އެ ދުވަސް ކަންނޭނގެ. އެންމެ ސީނަކަށް ދެއްތޯ؟ އެންމެ ސީނަކަށް އަޅުގަނޑު ވިލިނގިއްޔަށް ދިޔަ ތިން ފަހަރު. އެ ހަމަ އަވި ނުދީގެން. ދޯދި ކިޔާ ފިލްމެއްގަ އަވި، ދޯދި ނުފެންނަންޏާ. ވިއްސާރަ ވެއްޖެ ކަމަކު ނުދާނެ. ދެން ހަމަ ގައިމުވެސް ބެލުންތެރިންނަށް މި ނިންމާލަމުން ކޮންމެވެސް އެއްޗެއް ބުނެލަން ބޭނުންވާނެ ކަން ކޮބާތޯ ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ކަމަކީ؟ އަޅުގަނޑު ބުނާނެ މީ ޒުވާން ދެ އަންހެން ކުދިންގެ ވާހަކައަކަށް ވިޔަސް އަޅުގަނޑު ބުނާނެ ފިލްމާ މި ވާހަކަޔަކީ ހަމަ ހުރިހާ މި އޭޖަކަށް، ހުރިހާ އޭޖް ގްރޫޕަކަށް ވެސް މި މި ޔަންގް އެޑަލްޓް، މި މިލެނިއަލް، ތަންކޮޅެއް މަތީ އަޅުގަނޑު މަންމަޔާ ބައްޕަމެންގެ އޭޖު މީހުން، އެމީހުން ހަމަ އެންމެނަސް ކަމުދާނެ. ހުރިހާ އުމުރުފުރާއަކަށް ހަމަ އެ ރިލޭޓް ކުރެވޭނެ، ބަލާގަނެވޭނެ އެއްޗެއް އިންނާނެ މި ފިލްމުގަ. އެ ހަމައެކަނި މީ ޒުވާން ކުދިންނަށް ހަދާފަ ފިލްމެއް ނޫނޭ. ހަމަ ގޮސްލަ ބަލާލާށޭ، އޭރުންނޭ އެނގޭނެ. އަދި އަޅުމެން މި ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދޯދި ދަ މޫވީއާ ބެހޭ މައުލޫމާތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނާ ތި ހިއްސާކޮށްލެވި މައުލޫމާތު. އުއްމީދު ކުރަނީ ކުރިއަށް ހުރި ފިލްމުތަކާ ބެހޭ މައުލޫމާތުތައް ވެސް މި ޕްލެޓްފޯމްގަ އަދި ނޫނަސް ވެސް އަޅުމެންގެ މި ޓީވީއެމް އިން ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކުގަ ހިއްސާ ކުރައްވާނެ ކަމަށް. ވަރަށް ބުރަކޮށް އުޅުއްވަމުން އިނގޭތޯ އަޅުމެންގެ ޝޯއަށް ތި ވަޑައިގެންނެވީ. ދެން އަޅުން ވަރަށް އުފާވެއްޖެ އިނގޭތޯ މި ފުރަތަމަ ފަހަރަށް ވަރަށް ޒުވާން ޑައިރެކްޓަރަކާ ބައްދަލުވީމަ. އުއްމީދު ކުރަނީ ކުރިއަށް ހުރި މި ދުވަސްތަކުގަ ހަމަ ފާގަތި މުސްތަގްބަލަކަށް އެދެނީ. މި ދާއިރާއިން އިތުރު ކުރިއެރުމަށް އަޅުގަނޑު އެދެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.